구독과 좋아요는 영상 제작에 큰 힘이 됩니다. 꿈에서 등장하는 얼굴은 자아와 정체성, 관계 및 감정을 상징하는 중요한 요소입니다. 얼굴은 인간의 개별성과 내면을 드러내는 창이며 꿈에서의 얼굴은 자신이나 다른 사람을 나타내는 상징으로 자주 등장합니다. 얼굴 꿈의 해석은 꿈속에서 마주한 얼굴의 표정, 상태, 익숙함 등에 따라 크게 달라질 수 있습니다. 얼굴을 통해 꿈꾸는 이는 자아를 탐색하거나 감정적 연결을 모색할 수 있습니다. 얼굴 꿈은 종종 꿈꾸는 이가 자신의 자아와 정체성에 대해 고민하거나 새로운 면을 발견하고자 할 때 나타납니다. 꿈속에서 얼굴을 마주하는 것은 자신이 지닌 다양한 측면과 본성을 깨닫고 수용하는 과정의 일부로 해석될 수 있습니다. 이는 자기 성찰과 성장의 한 과정으로 내면의 감정과 관계된 신호일 수 있습니다. 특정한 얼굴이 등장하는 꿈은 그 얼굴과 연관된 사람과의 관계를 상징하기도 합니다. 가족, 친구, 동료 등 특정 인물의 얼굴이 나타나는 경우 이는 그 사람과의 관계에서 겪는 감정적 변화나 불안감을 반영할 수 있습니다. 또한 익숙하지 않은 얼굴이 나타나는 꿈은 새로운 인연이나 대인관계의 변화를 의미할 수도 있습니다. 얼굴은 본래 타인에게 보여지는 외면의 상징이기 때문에 얼굴 꿈은 꿈꾸는 이가 외부로부터 자신이 어떻게 보이는지, 자신을 어떻게 평가받는지에 대한 관심을 나타낼 수 있습니다. 얼굴에 생긴 상처나 변화는 자신의 이미지나 평판에 대한 불안, 혹은 외부의 시선에 대한 걱정을 의미할 수 있습니다. 얼굴 꿈은 꿈꾸는 이가 억누른 감정이나 숨겨진 욕망을 표현하는 매개체가 될 수 있습니다. 특히 얼굴이 가려지거나 왜곡되는 꿈은 스스로의 감정을 인정하지 않거나 억제하는 상태를 나타낼 수 있으며, 꿈은 이를 직시하고 해소할 필요가 있음을 암시할 수 있습니다. 꿈 속에서 밝고 행복한 표정의 얼굴을 마주한 경우, 이는 긍정적인 신호로 해석됩니다. 꿈꾸는 이가 현재의 삶에 만족감을 느끼고 있거나, 가까운 미래에 기쁜 소식을 접할 수 있음을 의미할 수 있습니다. 이 꿈은 대인관계나 사회적 활동에서 긍정적인 결과를 기대할 수 있다는 암시일 수도 있습니다. 반대로 우울하거나 어두운 표정의 얼굴을 보는 꿈은 감정적 고통이나 스트레스를 반영할 수 있습니다. 이 경우 꿈꾸는 이는 무의식적으로 자신이나 타인의 감정상태에 대한 걱정을 나타내고 있을 가능성이 큽니다. 이는 해결되지 않은 갈등이나 관계 문제를 반영하는 신호일 수 있으며, 현실에서의 감정 조절과 문제 해결이 필요함을 암시할 수 있습니다. 꿈에서 익숙하지 않은 얼굴을 보았다면, 이는 새로운 인연이나 기회를 의미할 수 있습니다. 때로는 꿈꾸는 이의 삶에 갑작스럽게 다가올 변화나 새로운 상황을 예고하는 역할을 하기도 합니다. 낯선 얼굴이 친근하게 느껴진다면, 긍정적인 변화가 있을 가능성이 크고, 반대로 불안감을 준다면, 현실에서 경계하거나 조심할 상황이 있음을 의미할 수 있습니다. 꿈에서 거울을 통해 자신의 얼굴을 본다면, 이는 자기 성찰을 의미합니다. 자신의 얼굴을 관찰하는 행위는 자신의 내면을 이해하고 성장하려는 욕구를 반영할 수 있습니다. 특히 얼굴에 변형이나 상처가 보이는 경우, 이는 자신의 자아, 이미지에 대한 불만이나 내면의 상처를 반영할 수 있으며, 이를 치유하고자 하는 무의식적인 노력을 상징합니다. 얼굴이 가려진 꿈은 정체성과 관련된 불확실성이나 억눌린 감정을 상징합니다. 얼굴이 가려진 인물이 등장하는 꿈은 꿈꾸는 이가 숨기고 있는 감정이나 상황이 있음을 의미할 수 있습니다. 또한, 주변 사람들에게 진정한 자신을 드러내지 못하고 있다는 불안감을 반영하기도 합니다. 얼굴이 이상하게 변형되거나 왜곡되는 꿈은 자신의 자아, 이미지에 혼란을 느끼고 있음을 나타냅니다. 이는 꿈꾸는 이가 현재 상황에 불안감을 느끼거나 자존감에 문제가 있을 때 나타나며 내면의 불안을 반영하는 경우가 많습니다. 때로는 꿈꾸는 이가 타인의 시선을 지나치게 의식하여 자신의 모습에 불만을 느끼고 있을 때도 이러한 꿈을 꾸게 됩니다. 살해 1 행복한 표정의 얼굴을 본 꿈 한 여성은 꿈에서 밝게 웃고 있는 얼굴을 보았습니다. 꿈에서의 행복한 얼굴은 그녀가 직장에서 긍정적인 변화와 성취감을 느끼고 있음을 나타냈으며 이후 현실에서도 좋은 소식을 듣게 되었습니다. 이 꿈은 그녀의 긍정적인 마음가짐과 현재의 안정된 삶을 반영하는 것으로 해석되었습니다. 살해 이 우울한 얼굴을 본 꿈 어느 남성은 어두운 표정을 지닌 얼굴을 보는 꿈을 꾸었습니다. 그는 이 꿈을 꾼 후 자신이 현재 겪고 있는 직장 스트레스와 관계에서의 갈등을 돌아보게 되었으며 이를 해결하고자 노력했습니다. 이 꿈은 그의 내면에 억눌린 스트레스와 갈등이 있음을 암시하는 신호로 해석되었습니다. 살해 3 낯선 사람의 얼굴을 본 꿈 어느 학생은 꿈속에서 익숙하지 않은 남자의 얼굴을 보았으며 꿈속의 인물은 그에게 친절하게 미소를 짓고 있었습니다. 이 꿈은 새로운 인연이나 친구가 그의 삶에 등장할 가능성을 나타내며 이후 그는 학창시절 새로운 친구를 사귀게 되었습니다. 낯선 얼굴이 준 긍정적인 인상이 현실에서 새로운 시작을 의미한다는 해석이 있었습니다. 살해 4 거울 속 자신의 얼굴이 변형되는 꿈 한 직장인은 거울을 통해 자신의 얼굴을 보았으나 얼굴이 일그러지고 변형된 모습을 보았습니다. 그는 이 꿈을 통해 자신의 자아 이미지에 대한 불만과 자기 비하가 높아져 있음을 깨닫고 자신감을 찾기 위한 노력을 시작했습니다. 이 꿈은 그가 현재 자신에게 만족하지 못하고 있음을 나타내는 경고로 해석되었습니다. 살해 5 얼굴이 가려진 인물을 본 꿈 한 여성이 얼굴을 가린 낯선 사람을 본 꿈을 꾸었습니다. 이 꿈은 그녀가 현재 인간관계에서 진정한 감정을 드러내지 못하고 있음을 암시했습니다. 꿈 속에서 얼굴이 가려진 인물은 그녀의 무의식 속 불안과 관계의 불확실성을 상징했으며 그녀는 이후 자신을 더 솔직하게 표현하는 방향으로 관계를 개선하게 되었습니다. 얼굴에 붕대를 감은 귀신이 춤추고 있는 꿈 얼굴에 붕대를 감은 귀신이 춤추고 있는 꿈을 꾸게 되면 작품의 주제나 내용이 사람들이 쉽게 이해할 수 없게 되어 있어 남들에게 비평의 대상이 되고 선전 및 광고 효과를 크게 본다. 얼굴에 비누 거품을 칠하며 면도하는 꿈 어려운 난관과 장애를 무릅쓰고라도 목표를 달성하거나 통쾌하고 즐거운 상황 내지 기회를 맞게 된다. 얼굴에 사마귀 또는 검버섯이 생기거나 종기 내지 흉터가 보기 싫게 생기는 꿈 여러가지로 장애와 난관이 많고 계획이나 소망사의 차질과 손실로 인해 어려움을 겪거나 체면이 실추되는 수치를 당하게 된다. 얼굴에 상처나는 꿈 얼굴에 상처나는 꿈은 흉몽에 가깝습니다. 얼굴에 상처가 나게 되는 꿈은 갑작스러운 사고를 당하여 입원을 하게 될 가능성이 있습니다. 이는 대체 로그통사고나 안전의 부주의하여 나는 사고일 가능성이 있습니다. 얼굴에 씌운 가면을 벗어버리는 꿈 경직되고 가식으로 가득 찬 모든 관계를 청산하고 솔직한 자신으로 돌아가고픈 꿈 얼굴에 점빼는 꿈 고민이 해결되고 걱정이 사라질 꿈이다. 얼굴에 종기나 반점, 검버섯, 흉터 등이 생기는 꿈 얼굴에 종기나 반점 등이 생기는 꿈은 이래 실패하거나 체면을 깎이는 일이 생길 수 있음을 암시하는 꿈이다. 사소한 실수나 오해로 인해 큰 실수를 하게 될 수도 있으니 조심해야 한다. 상처가 굶아서 터지는 것도 좋지 않다. 얼굴에 종기나 부스럼이 생기는 꿈 재물의 손실이나 자손과 연관된 우한 내지 굳은 일이 발생하게 된다. 얼굴에 주사를 맞는 꿈 직장이나 집안일에 변화가 있게 된다. 얼굴에 가린 사람을 만난 꿈 전혀 신분을 모르는 사람으로부터 폭행 등의 피해를 당하게 됨. 얼굴을 깨끗하게 씻는 꿈 얼굴을 깨끗하게 씻는 꿈을 꾸게 되면 합격 또는 승진을 하거나 쌓았던 고민이 깨끗이 해소된다. 얼굴을 무언가에 강하게 부딪히는 꿈 얼굴을 무언가에 강하게 부딪히는 꿈을 꾸게 되면 감정의 대립이 풀리거나 서로 합의하여 화해하게 된다. 얼굴을 붕대로 감는 꿈 꿈 속에서 얼굴을 붕대로 감고 있었다면 교통사고를 각별히 조심하여야 한다. 가까운 주위 사람에게 사기를 당할 염려도 있다. 사람과의 관계로 인한 문제도 조심해야 하는 꿈이기도 하다. 다른 사람이 얼굴에 풍대를 감고 있다면 교통사고를 일으킬 위험이 있으니 문제를 특히 조심하여야 한다. 자신의 얼굴에 풍대를 감았다면 누군가의 도움을 받을 가능성이 있는 꿈이기도 하다. 얼굴을 성형수술하는 꿈 경찰이나 기자에게 신상조사를 받거나 새롭게 다시 태어나고자 하는 마음을 암시 얼굴을 씻고 닦는 꿈 머지않아 지인한 명계가 높아지는 심불의 상승 내지 이권을 얻게 되고 확실한 결정을 못 내리고 갈등하던 일이 처리된다. 얼굴을 접수기에 내밀고 들어가게 해달라고 한 꿈 신상카드를 어느 기관에 제출하고 결과를 기다리게 된 얼굴의 한 부분을 수술하는 꿈 관직에 있는 사람에 의해서 신문을 받거나 고문을 받게 된다. 얼굴이 거울에 맑게 비치는 꿈 예기치 않았던 사람을 만나거나 소식을 전해 듣게 된다. 얼굴이 검은 아이를 본 꿈 누구나 싫어하는 일을 따맡게 된다. 얼굴이 긴 머리로 가리는 꿈 출산안 문제 해결의 징조로 길몽입니다. 얼굴이 누렇게 부어오르는 꿈 순간의 잘못으로 인하여 많은 사람들이 보는 앞에서 망신을 당한다. 부설, 질병이 생긴다. 얼굴이 새까맣게 그을려 보이는 꿈 현재 생활에 근심이 많고 풍파와 죽음을 암시한다. 실패, 질병이 생긴다. 얼굴이 새빨갛게 달아오르는 꿈 외행성 질환이나 질병으로 병원 출입이 잦아진다. 발병, 망신, 수술 등의 불운이 닥친다. 얼굴이 십파롭게 멍들어 있는 꿈 하루 온종일 재앙으로 인하여 정신적인 고통을 받게 된다. 우황, 시달림을 당한다. 얼굴이 신경마비가 되는 꿈 실제로 어떤 사업이나 조직에서 중추적이고 상징적인 표상이 잘못되거나 일의 진행이 마비된다. 중풍, 신경통, 마비, 실패가 있다. 얼굴이 앵무새형으로 변하는 꿈 얕은 지식으로 매사에 기고만장하게 까불다가 높은 콧대가 부러진다. 얼굴이 좌나 우로 일그러지는 꿈 얼굴이 좌로 비뚤어지면 남자로 인해 장애와 실패를 겪는다. 얼굴이 우로 비뚤어지면 여자로 인해 폐가 망신하게 된다. 얼굴이 지형으로 변하는 꿈 생각하는 사고는 치밀, 영리하나 행동가짐은 매우 가볍고 조급하기 때문에 매사에 실수를 저질러 망신살이 뻗친다. 경솔, 오두방정을 떤다. 얼굴이 참새형으로 변하는 꿈 마음이 조급 경솔하고 수다스러워 구설수에 오르내린다. 여성이 장갑을 낀 손으로 얼굴을 가리는 꿈 소유자가 현재 임신한 것을 두려워하고 있는 것을 암시한다. 용의 얼굴에 침을 뱉는 꿈 12. 싸움, 소송으로 시끄러운 일이 생긴다. 경망한 짓으로 망신을 당한다. 오늘 속에 비친 자기 얼굴을 보는 꿈 셀러리맨은 승진, 영전 등에 의하여 지위가 높아질 길몽이다. 한편 사업주는 남의 도움을 받아 사업이 훌륭다 번영한다. 오물 속에 비친 얼굴이 남의 얼굴이면 화산할 우려가 있다. 오늘 속을 들여다보니 다른 사람의 얼굴이 비치는 꿈 재물의 파탄 내지 경영하는 사업의 부진, 실패 등 장애가 발생하게 된다. 오물에 비친 자신의 얼굴을 들여다보는 꿈 오물에 비친 자신의 얼굴을 들여다보는 꿈을 꾸게 되면 정신적, 육체적으로 과로하여 휴식을 취하며 자신을 돌이켜보고 싶은 잠재의식의 표축이다. 윗사람 앞에서 얼굴이 빨개지며 말을 더듬는 꿈 누군가가 자신에게 사랑을 고백하거나 어떤 부탁을 받게 됨 의사가 얼굴 부위를 수술하는 꿈 신문기자나 수사관에 의해서 신상 문제나 사업상의 신문을 받게 된다. 인형, 그림, 사진, 동상 등의 얼굴에 관한 꿈 사람의 사진, 간판, 서적의 표제 등을 상징한다. 자기 식구의 얼굴에 주름이 깊게 패인 꿈 자신 때문에 식구들에게 걱정을 끼침 자기 얼굴에 큰 점이 생기는 꿈 큰 실수를 하게 된다. 자기 얼굴이 주름이 가득한 꿈 마음속에 근심이 가득함 해결하고 싶은 문제가 있으나 그 문제에 더 얽매임 자기 얼굴이 흉악해지면 자기 얼굴이 무섭고 흉한 꿈은 금전상에 대해 이익을 볼 길몸이다. 이때 얼굴이 크면 얻는 금전도 많다. 자기의 얼굴에 코가 두 개 달린 꿈 시비나 불화가 일어나는 꿈 조심하세요. 끼어들지 말기 자기의 얼굴은 물론 남의 얼굴까지도 검게 보이는 꿈 경속거려하던 사람과 만나거나 거래 등을 하게 된다. 자신의 얼굴에 가면을 쓰고 있는 꿈 자신의 잘못이나 문제를 감추고 싶다는 꿈 자신의 얼굴을 봉대로 칭칭 감는 꿈 누군가의 도움 이마 보호를 받고 안정감을 얻는 꿈 자신의 얼굴이 알아볼 수 없을 정도로 타버리는 꿈 남의 영향을 받아 직장이나 현재 하고 있는 사업을 변경시킬 일이 생긴다. 자신의 얼굴이 용의 머리 모양으로 변하는 꿈 입신 출세하고 만인의 대표가 되어 꿈과 정신을 창출해낸다. 승진, 성공 등의 길조이다. 자신의 얼굴이 해골로 보이는 꿈 여행성 질환이나 병에 걸려 위독하게 됨을 암시한다. 중병, 불길하다. 자신의 얼굴이 해말고 깨끗하게 보이는 꿈 매우 기쁜 일들과 기룬을 암시한다. 희열, 경사, 행운 등의 길조이다. 잠깐 잠든 사이에 귀신의 얼굴을 보는 꿈 잠을 자며 라디오에서 흘러나오는 웃음소리를 환상으로 유령같다고 판단한 것이다. 창문 너머로 유명한 배우나 탤런트 얼굴이 보이는 꿈이나 이와 비슷한 꿈 친구나 애인이 찾아온다. 어떤 장소에서 우연한 일로 사람을 만나 새로운 인연을 맺고 오래도록 깊은 유대를 갖는다. 상봉, 깊은 소식이 있다. 처음 보는 하얀 얼굴에 사나이와 키스하는 꿈 처음 대하는 책을 읽고 만족해한다. 코피가 터져서 온통 피가 얼굴에 묻은 꿈 여러 방면으로 자기의 재물을 남에게 알려주거나 손실을 가져온다. 헝겊조각이나 신문지 등 하찮은 물건으로 얼굴을 덮은 꿈 어떤 사건의 죄를 뒤집어 쓰거나 자유가 구속되는 등 예신상의 일이 일어나게 된다. 화장한다면서 밀가루를 얼굴에 바르는 꿈 지나친 열등감 허세과시에 망시를 당할 수 있다는 암시의 꿈